করোনা ছিতরানি আটকাইবার লাগি দেশো হিরবার গণপরিবহনর আধা সিট খালি রাখিয়া চালানির সিদ্ধান্ত অইছিল, কিন্তু ই সিদ্ধান্তত থাকছইন না সরকার। নয়া সিদ্ধান্ত মতে গণপরিবহনো যত সিট আছে, অত সিটো প্যাসেঞ্জার লওয়া যাইবো। ই খবর নিশ্চিত করছইন ঢাকা সড়ক পরিবহন মালিক সমিতির সেক্রেটারি খন্দকার এনায়েতুল্লায়। তাইন কইছইন, বিআরটিএর চেয়ারম্যান নূর মোহাম্মদ মজুমদারে তানতানরে কইছইন, শনিবার থাকি গণপরিবহনো যত সিট আছে, অত সিটো প্যাসেঞ্জার লওয়া যাইবো। মোট সিটর আধা প্যাসেঞ্জার লইয়া চালাইলে গাড়ির শর্ট পড়ি যায়। এর বাদেও তাইন কইছইন, সব সিটর প্যাসেঞ্জার, ড্রাইভার আর হেলপার অকলরে খুব শক্ত করি স্বাস্থ্যর নিয়মকানুন মানা লাগবো। খন্দকার এনায়েতুল্লায় আরও কইছইন, দেশর হকল পরিবহন মালিক অকলরে বিআরটিএর ই মেসেজ পৌঁছানি অইছে, যারা নিয়মকানুন মানতা নায়, তারার বিরুদ্ধে শক্ত ব্যবস্থা লওয়া অইবো। সড়কো পুলিশ প্রশাসনরে ই ব্যাপারে খেয়াল রাখার লাগি খুব করি অনুরোধ করা অইছে। ই ব্যাপারে ড্রাইভার আর হেলপার অকলরে ট্রেনিং দেওয়া অর। করোনা ছিতরানি আটকাইবার লাগি গেছে 10 তারিখ 11টা নিয়ম জারি করছইন সরকারে। ই 11টা নিয়মর 6 নম্বর নিয়মো কওয়া অইছে, ট্রেন, বাস আর লঞ্চো মোট সিটর আধা প্যাসেঞ্জার লওয়া লাগবো। সব জাতর গাড়ির ড্রাইভার আর হেলপার অকলর করোনার টিকার সার্টিফিকেট থাকা লাগবো। 11টা নিয়মো আরও কওয়া অইছে, দেশর সব পাবলিকরে ঘর থাকি বারইতে গেলে মাস্ক ফিন্দা লাগবো। স্বাস্থ্যর নিয়মকানুন মানানিত হারা দেশো থাকবো মোবাইল কোর্ট।